ބޯހިމެނުމުގެ މަޝްރޫއަކީ ގައުމީ ތަރައްގީ ރޭވުމުގަ މިހާރު ލިބެންހުރި މައުލޫމާތުގެ އިތުރަށް ކުރިއަށް އޮތްތާގަ ބޭނުންކުރެވޭނެ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. މިކަމުގަ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނާ އެކީގަ އެއްބައިވުން ވަރަށް މުހިއްމު. އަޅުގަނޑުވެސް މިކަމުގަ ބައިވެރިވާނަން.